이제 하키스틱 해서 내추럴 탑으로 가지 않습니까? 네. 초보자가 아니어도 내추럴 탑을 해보면 이렇게 안고 돌아야 되는데 네. 잘 안겨있지 않고 잘 안 돌아지는 경우가 참 많거든요. 홀드 네. 말씀하시는 네, 홀드가 잘 안 돼 있고 네. 두 사람의 같이 도는 게 아니라 너 따로 나 따로 돌게 되는 네. 그 문제점에 대해서 좀 얘기를 좀 듣고 싶어요. 네. 1번은 내추럴 탑으로 네. 들어가는 홀드를 못 하신다. 네. 네, 1번은. 그 다음 2번은 홀드의 간격 조절을 못 하신다. 보여드릴게요. 네. 우선. 네, 하키 스틱을 해서 내추럴 탑을 들어가시는데, 네. 이 홀드를 못 한다는 말이, 내가 무슨 홀드를 못 해. 그런데 하키 스틱에서 여기에서 이 공간을 만들지 못하셔가지고, 이거 돌 때 이렇게 막 찌그러져요. 이거 돌고 3에서 예. 4 넘어갈 때 예. 아니면 혹은 남자는 안 당겼고 여성이 당겨서 중심을 잃는 경우가 되게 많아요. 그래서 여성이 당기셔가지고 이렇게 예, 이런 경우가 되게 많아요. 그래서 사실은 여기서 3에서 굉장히 힘을 잘 푸셔야 되는데 2, 3, 4, 2, 3 이 부분에서요. 네. 이 부분에서 이게 돌고 있기 때문에 여성이 100% 중심이고 이 손이 편안하게 돼야 되는데 이때 보통 남성분들이 여기가 근육이 당기기 때문에 자꾸 여성을 이렇게 이마 쪽으로 이렇게 당기거든요. 네. 네, 그래서 이걸 좀 편하게 하시고 중심을 잘 잡으셨다면 네. 그 다음 여기서 가까워진다는 걸 인지를 하셔야 되고요. 네. 그 다음에 여기서 오픈 베이직을 해서 내추럴 탑을 들어가시는데 네. 이때 자기도 모르게 이제 모던의 약간 뭐라고 해야지? 모추는 모던이라고 해야죠. 네네, 그렇죠. 이걸 합니다. 네. 네. 그런 분들이 많죠. 네, 모던의 근데- 심취에 있는 분들이. 예, 근데 이제 아까 제가 말씀드렸다시피 네. 한 발에 그냥 똑바로 지구와 수직 방향으로 이렇게 지면과 수직 방향으로 네. 이렇게 쓰셔야 된다는 거죠. 네네. 우선 서야 되는데 이때 대부분 또 홀드가 높아요. 네. 홀드가 높으면 그 얘기는 뭔가 너무 설명이 길어지는데 네, 홀드가 우선 높으면 안 돼요. 네. 네, 홀드가 좀 낮아야 돼요. 네. 네, 낮고 이 손만 여자 눈높이. 그러니까요. 이게 모던 홀드는 바디를 컨택을 하기 때문에 네. 이제 좀 붙으니까 네. 이렇게 더 이렇게 멀어지려고 노력을 하니까 네. 홀드도 커지는데 네. 라틴은 이미 공간이 있기 때문에 네. 이렇게 좀 더 이렇게 좁아져도 된다라는 말씀이신 것 같아요. 네. 그래서 실제로 이제 이 홀드를 여러 가지 스토리로 얘기할 수 있지만 네. 우리가 멀어요. 멀면 제일 먼저 닿은 건 여기잖아요. 네. 네, 여기에요. 네. 혹은 이 손이거나. 네. 네, 여기서 점점 닿으면 이렇게 돼서 우리가 맨 처음 만나는 사람하고는 이 정도로 춤추잖아요. 네. 네, 그러다가 이렇게 하다 보면 점점 시선 회피가 되지만 이걸 극복한 지금 이제 내추럴 탑이 됐으니까요. 네. 네, 그러면 그 다음 홀드가 이렇게 들어가야 되거든요. 근데 처음부터 이러고 있어요. 이건 사실 우리가 모던에서 이렇게 꽃을 피웠을 때 얘기잖아요. 네. 그러니까 꽃 피기 전까지는 이렇게 사람이 만나고 싶어 해야 돼요. 네. 만나고 싶어. 처음부터 만나기 싫어가 아니라 네. 만나고 싶다가 만나서 꽃을 피워야 되는데 네. 자, 여기서 만나고 싶어야 되는데 만나기 싫어요. 이건 아니죠. 그래서 이렇게 돼서 처음부터 이래서 홀드가 좁고 앞으로 가 있어야 돼요. 네. 옆으로가 아니라 네. 앞으로 가 있고 여기서 당연히 뒤로는 더더욱 아니고요. 네. 이 상태에서 이렇게 내려가기 때문에 요거는 조금 내려가셔도 되고 네. 보통 올리라고 너무 많이 하셔가지고 나중에 여기 결려요. 네. 내 몸이 서야 되고 홀드 내리셔도 되고 여기도 마찬가지 여자 눈높이. 남자가 키 크다고 자기가 이렇게 하면 안 되고 여자 눈높이. 남자가 맞추셔야 돼요. 네. 이 상태에서 저희가 보통 배우는 대로 이대로 정확히 앞에 서 있는 게 아니라 반보 정도 네. 옆으로. 이 상태에서 저희가 하면 여성이 저절로 네. 이 남성의 한 가운데쯤 오게 되죠. 네. 그럼 자동으로 잘 돌게 됩니다. 네. 네. 이때 그 남자 발 네. 돌기 위해서는 발을 어디로 놔야 되는지 발에 대한 설명을 좀 해주실까요? 네, 내추럴 탑을 하실 때 네. 이제 사람들이 90도 이 생각을 너무 많이 하세요. 네. 나중에 잘 돌면 많이 돌 수 있고, 지금 아직 초보일 때는 많이 못 돌아요. 네. 그래서 너무 잘 돌려고
90도를 딱 맞추시려고 여성 생각을 잘 안 하고 여기서 이렇게 합니다. 이렇게. 이게 좋은 게 아니고 네. 내가 반드시 옆으로 그 다음에 내 무릎과 내 무릎을 살짝 겹친다. 겹친다. 그 다음에 발 내려놓으시고 다시 내가 돌아야 되니까 대각선 앞으로 놓는다. 네. 그 다음에 무릎과 무릎이 겹친다. 네. 대각선 앞으로 간다. 예. 그걸 대부분 옆으로 가기 때문에 문제가 생겨요. 네. 옆으로 가기 때문에. 이게 동그라미가 커져버리네요. 옆으로 네, 가니까. 네, 네. 여성의 어떻게 보면 여성의 오른발이 중심이고 네. 우리가 이렇게 원을 그린다라는 생각을 해주시면 네. 잘 돼요. 네. 그리고 나서 그걸 마스터하고 나시면 이제 조금 더 큰 원도 되고 작은 원도 되는 건데 예, 처음부터 너무 이걸 옆으로 빼기만 하면 아무것도 안 돼요. 네. 네. 여자 발은 어떻게 따라가죠? 여성 발은 네. 남성과 이제 홀드를 하고 네, 이 전진으로. 간격을 유지를 네. 하려고 노력을 하셔야 돼요. 그러니까 네. 여성이 처음 내추럴 탑을 가실 때 네. 왼발이 이제 포워드로 가게 되는데 네. 보통은 이 홀드한 거를 간격을 유지하지 않고 네. 그냥 이렇게 뒤집어서 간다던가 네. 아니면 남성 이렇게 치고 가시는데 이렇게 홀드 감을 유지를 하고 네. 계속 포워드로 네. 네, 걸어가려고 유지를 하시면 네. 편안하게 네. 내추럴 탑을 하실 수 있습니다. 남성이 이렇게 돌다 보니까 회전을 걸지 않습니까? 네. 그래서 여자가 전진을 하는데 어디에서 회전이 만들어지면서 걸어져야 되는지에 대해서도 얘기할 수 있습니다. 어디서 회전이 벌어지나? 뭐 몸에서 회전, 로테이션. 회전. 네. 남성이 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 홀드에 의해서 네. 이제 시작이 예. 되고. 네. 네. 저는 그거 조금 알 것 같아요. 왜냐면 이렇게 물어보시는 분들 되게 많았어요. 네. 왜냐면 어느 한쪽에서 토션이 걸려가지고 어디서는 풀리고 어디서는 좀 더 힘이 들어가고 뭐 이런 얘기 되게 많았거든요. 언더바디에서는 좀 안 되고 뭐 되고 뭐 이렇게 얘기를 많이 하시는데 사실은 네. 여기에서는 CBM이다 CBM이 아니다. 그러니까 몸이 꼬여있다 안 꼬여있다 이 얘기가 아니고 네. 사실은 너무 그건 디테일하게 들어간 거고요. 네. 처음에 여기에서 처음부터 우리가 서서 이미 내추럴 탑이니까 오른쪽으로 돌고 있잖아요. 네. 그래서 이제 대부분 사람들이 착각을 하는 게 이제 얼굴이 돈다거나 아니면 엉덩이가 돈다거나 아니면 손만 돌아요. 이게 문제인 거예요. 이게 이제 어떤 힘이 뭔가가 더 네. 돌기 시작한. 바른 예만 보여주세요. 네. 바른 예만. 그래서 헷갈리니까. 이거 아니고 온몸 몸통이 네. 전부 다 같이 오른쪽으로 열려야 돼요. 네. 그렇게 되면 이제 솔직히 우리가 발이 놓였을 때 수직으로 네. 섰을 때 이때 당겨지는 힘이 세져요. 예. 예. 근데 여기서 한 발 한 발 한 발 한 발 사실 선수들을 잡으면 네. 한 발 한 발 때마다 뭔가 휙 오고 휙 가고 네. 휙 오고 휙 가거든요. 예. 그게 이제 그만큼 지면과 이 힘이 좋아지기 때문에 생기는 현상이고 네. 실제로는 그거는 일부러 악센트를 만들 수도 있고 일부러 부드럽게 할 수도 있고 근데 저희 선수들은 웬만하면 네. 챔피언이 되려고 할 때는 네. 휙휙휙 해요. 근데 챔피언이 눈에 들어와야 되니까. 되고 나면 예. 부드럽게 하는 게 제일 잘하는 거예요. 맞아. 어려운 얘기죠. 어려운 얘기가 아니라 네. 저도 대회장에서 네. 선수들 많이 보다 보니까 네. 저 사람이 3, 4등 할 때는 힘이 많이 들어가 있는 게 네, 네, 보이는데 네, 네. 어느새 이제 챔피언이 됐잖아요. 네. 이제 힘 빼고 춤을 추더라고요. 네. 자기가 챔피언인 걸 자기가 아는 것처럼. 네네네. 네. 그래서 저희가 여유가 있어 보이더라고요. 뭐라고 말씀드리기가 그래요. 네. 그러니까 우선 잘해 보이려고 힘 네. 세게 줘서 하실 수도 있는데 네. 이제 그래도 나는 이제 한 5년, 6년, 10년 쳤다. 그러면 예. 조금 부드럽게 추셔도 되지 않을까. 그러니까 부드럽게 추는 게 챔피언 춤이니까 또 네. 부드럽게 춰야 되는 거 맞네요. 근데 제가 부드럽게 추면 네. 저 사람 선수라면서 왜 저래 그렇긴 하시더라고요. 아니 그건 이제 봐주면서 추는 거고 네. 시합장에서도 네. 여유 있게 춘 사람이 챔피언 되더라고요. 네네네 맞습니다. 네. 자리 싸움도 안 해요 챔피언은. 네, 그냥 자세 잘 잡고 음악 잘 타고 둘이서 네. 굉장히 여유롭게 잘 쳐요. 예, 그렇게 힘 안 줘도 다 보인다는 거죠. 네. 그런데 왜 얘기가 좀 정리는 안 되고 간것 같은데. 나중에 네. 자꾸 왜 그쪽으로 네. 걷기는 걷는데 회전을 만들면서 걷는 거예요. 네. 제가 매니아들을 파티에서 만나잖아요. 네. 저는 눈발을 잘 추는 여자를 만났을 때가 네. 제일
기뻐요. 아. 이날 파티에 왔는데 룸바를 잘 추는 여자를 만나잖아요. 다른 건 못 쳐도 네. 저는 오늘 온 기분이 행복해요. 어떻게 그만큼- 추는 여자가 잘 추는 여성? 그러니까 룸바를 잘 추는 여성이 어떻게 추는 예를 들면 방금 내추럴 탑을 했는데 저한테 이렇게 쏙 안겨 들어왔는데 네. 그 안겨 들어온 그 느낌을 끝까지 계속 유지해 주는 사람. 벗어나지 않고. 네. 아까 홀드의 간격. 나는 내 자세로 내 걸음만 걸으면 네. 이 여자는 계속 안겨서 네. 나하고 똑같은 포지션에 있어요. 네. 네. 포지션이 계속 바뀌지 않고. 근데 불편한 사람은 계속 포지션이 바뀌어가요. 네. 내가 거기에 맞출 수도 없고 저 사람이 나한테 맞춰주지 않으니까 네. 무척 불편감이 느껴지죠. 아까 말씀하시지. 네. 그거를 보통 저희가 레슨을 해드리거든요. 그거 맞추는 법을. 아, 그걸 레슨 해주라고요, 지금. 네, 그러니까 아까 그걸 말씀을 하시지. 아니, 나 말고 우리 시청자분들에게 그걸 알려주라고요. 네. 자, 나는 남자춤을 네. 잘 알고 있는데 여자가 잘 모른다. 아니 이 어떤 얘기를 게 하는 나는 거예요. 맛있더라 이렇게 말씀을 해주셔야 그 요리를 해드리는데. 그러니까 네. 뭐 연희 선생님 네. 같이만 추면 되는데 네. 연희 선생님은 어떻게 이렇게 푹 안겨 들어와주고 그걸 유지할 수 있는지. 아니, 그 얘기를 해주세요. 저희는 이렇게 출 때요. 네. 그 폭 안겨 들어왔다 이렇게 느껴지는 게 아니고, 그냥 이미 몇 센티미터 참 잘 들어왔구나. 일부러 당겼구나, 일부러 밀었구나. 아까 스토리 얘기하라면서 네, 스토리. 네. 안겨 들어온 것 같은 스토리를 나는 얘기하는 거예요. 오케이. 예. 자, 그때 보통 이제 저희가 초보에서 이제 중상급으로 넘어갈 때, 네. 저희가 밀고 당기고가 다 있으셔야 된다. 그래야 이 거리 조절이 된다. 이 네. 얘기를 말씀드려요. 네. 아까 연희 선생님께서 얘기하신 대로 여기가 조금 자기가 편한 거리를 잘 찾아야 돼요. 그래서 여길 잡아야 되냐, 여길 잡아야 되냐, 여길 잡아야 되냐 다들 얘기를 하시지만 네. 그건 중요하지 않고요. 네. 우선 이걸 먼저 하시면 돼요. 이 어깨가 나란하면 돼요. 나란하면 이 팔은 길이가 다 달라요. 네. 그래서 길이가 길어가지고 이렇게 남으시는 분도 계시고 아니면 짧아서 여기 계시는 분도 계세요. 저는 두 개 다 괜찮아요. 이걸 먼저 잘 맞추시고, 그러니까 이게 이렇게 되신 분 되게 많아요. 어깨가 틀어지지 않고 네. 둘이 나란하게 네, 보는 거. 나란하게. 네. 그리고 반대로 이렇게 하시고 얼굴 저쪽으로 이미 계신 분도 되게 많아요. 그렇죠. 네, 이거 좋지 않아요. 그게 아니고 나란하셨으면 네. 좋겠고요. 정말 그분을 가르쳐준 선생님을 때려주고 싶어요. 정말요? 네. 남자들은 되게 좋아해요, 사실. 아이씨. 싫어한다. 내가 싫다고 내가. 아니 미안합니다. 욕 나올 뻔했죠. 아니 그런 게 아니라 가까워지니까 되게 좋아하신다고요. 이거 바레이션 할 때고 바른 자세로 돌아야 되는데 네. 사실 네. 예, 안 좋아하는 그렇습니다. 걸로 넘어가세요. 네. 네. 자, 이렇게 됐어요. 네. 이 상태에서 저희가 연습을 합니다. 자, 여기서 서로 뒤로 살짝 몸통을 뒤로 가요. 그러면 이 손에서도 약간 당겨짐이 생기고 이 손에서도 당겨짐이 생겨요. 네. 이걸 선수들은 나중에 밀기도 해요. 밀어요. 보이지 않으니까 일부러 비주얼로 보여드린 거예요. 이건 민 거고 이건 당긴 거겠죠. 네. 근데 사실은 이 중간에 가만히 있어야 되지만 밀어서도 연습이 돼야 되고 당겨서도 연습이 돼야 돼요. 네. 그때 아까 말씀드린 대로 똑같은 간격을 유지할 수 있는 게 뒤에 텐션으로 딱 느껴져요. 긴장이 돼 있어야 이게 그 위치에 그대로 딱 있을 수가 있거든요. 내 다리가 무엇을 했든 네. 내 몸통 회전이 어떻게 됐든 예. 이게 사실은 느낌을 굉장히 좋게 만들거든요. 네. 남자의 느낌을 얘기했고요. 여자는 남자에게 어떤 느낌으로 해주시는지. 저는 지금 홀드를 벗어나지 않고 네. 계속 이 감을 유지를 해주려고 노력을 했어요. 그러니까 네. 저희가 가만히 있는 게 아니라 회전을 하고 있잖아요. 네. 거기에 맞춰서 제가 체중을 왔다 갔다 이렇게 조금씩 예. 유지를 하고 있어요. 예. 네, 약간 끌려간다는 느낌으로. 네. 이 두 사람이 자기들 느낌만 얘기하는 것 같아가지고 네. 이해가 되는지는 모르겠습니다. 자, 끌려간다는 거. 끌려간다. 끌려가서. 잘 끌려갔습니까? 당겨진다라는 네. 느낌이에요. 네, 그게 이제 저희가 하면 네. 일반 처음 이제 한 2, 3년 차까지도 네. 이게 대부분 잘 풀려요. 이렇게. 네, 풀리죠. 풀려요. 네. 네, 풀려요. 그래서 처음에 제가 약간 네. 뒤로 기대세요 라는 네. 말씀을 드리면 저한테 잘 딸려와요. 이제 문제는 이때 네. 이제
우리 프로들은 대부분 이 다리가 잘 나오거든요. 이렇게. 네, 네, 네. 근데 어른들은 이 다리를 외웠잖아요. 예. 그러니까 이 다리를 그대로 앞으로 그대로 놔요. 예. 그러면 남자가 이제 좀 잘 쳐서 이걸 쭉 당겼어요. 그럼 앞으로 넘어져요. 네, 그래서 중요한 건 여기를 당기고 네. 약간 기대는 느낌을 냈다. 그러면 이 다리를 꼭 이 남자 사이즈와 함께 맞춰서 오셔야 돼요. 맞춰서 여자가 맞춰서 여성이. 예. 지금 이 여성은 그 간격을 계속 유지하기 위해서 남자에게 잘 맞추고 있다는 그렇죠, 게 그렇죠. 보이고 있습니다. 예. 벗어나지 않으려고. 네, 보통은 더 적게 오시니까 네. 문제가 되거든요. 그러니까 이거는 남자가 리드를 하기 때문에 여성이 더 맞추려고 노력을 많이 해야 될 것 같은데요. 네. 남자는 뭐 자기 춤을 추는 거잖아요. 바른 홀드 자세로. 유지를 딱 네. 잘 해주셔야 되고. 네. 네. 남자가 못하는 여자를 억지로 이렇게 데려갈 수는 없으니까 좀 여자가 공부를 많이 했으면 하는 부분이 이 부분인 것 같습니다. 그렇구나. 네. 내추럴 탑이 안 되는데 또 리버스 탑이 잘 될 리는 없잖아요. 모든 분들이 이제 리버스 탑을 하는데 리버스 탑은 왼쪽으로 회전을 하니까 네. 또 리드가 걸리는 부분이 좀 차이가 있을 것 같거든요. 네. 남성이 또 잘 회전을 시키는데도 어떤 요령을 가지고 하는지도 궁금하네요. 네. 자, 내추럴 탑에서는 우리가 이쪽으로 이렇게 갔고요. 네. 그래서 여기 잘 쓰시고 여기 좀 느낌을 당겨지는 느낌으로 예. 오프닝 아웃 후에 리버스 탑을 가시는데 여기서 여성이 이발이 뒤로 들어가신다는 게 이 크로스가 굉장히 어렵거든요. 네. 그래서 혹시 뒤로 들어가시는데 대부분 얼굴과 함께 요렇게 하셔가지고 요렇게 가시는 분들이 되게 많아요. 네, 모던한 네, 것처럼. 요렇게. 그러면 남자가 미는 대로 각도가 안 나요. 네. 왜냐면 이미 발을 놓으셨으니까. 네. 그래서 그때는 여기를 살짝 밀 줄 알아야 된다. 예. 밀 줄 알아야 된다. 이 얘기예요. 네, 오른손 홀드가. 네, 남자의 오른손 홀드 쪽에 여성의 왼쪽 팔이 왼쪽 홀드를. 너무 들고 있으셔가지고 밀 줄을 몰라요. 네. 그래서 살짝은 안 무겁거든요. 얹어놔야 되겠습니다. 네, 얹어놔서 살짝 밀어주시면 여기서 이제 이게 안 되니까 자꾸 남성이 이렇게 당기거든요. 그럼 네. 자세가 당연히 안 좋으니까 이건 안 하시는 게 좋고 여기에서 이렇게 남자가 왼발을 쓰셨을 때 네. 이쪽 오른쪽이 돌아가죠. 네. 그러니까 여기에 이 홀드가 안 네. 좋다면 네. 돌아갈 때 이렇게 되겠죠. 네. 그래서 이때 남자가 살짝 프레임을 만들어서 네. 보내주시고 여성은 그걸 받을 수가 있어야 돼요. 네. 네. 네, 당연히 이제 잘하시는 분들은 잘 받겠지만 이걸 생각을 하셔야 이게 점점 좋아지지. 그냥 우선 발만 생각하시면 안 좋아지죠. 네. 계속 끝까지. 네. 이 프레임 네. 남자의 오른쪽, 여자의 왼쪽. 지금 여기서 포지션에 대해서 좀 얘기를 해주신다면, 네. 내추럴 탑은 크로즈 포지션이잖아요. 네. 리버스 탑은 크로즈 포지션에서 약간 여성이 왼편으로 이렇게 옮겨져 있는 반대쪽. 네. 네. 라이트 라이트에서 지금 레프트 레프트로 바뀌었어요. 그랬을 때 회전이 네. 더 네. 오른쪽 홀드로 리드하기가 편해지는 거죠. 네. 이유는 네. 여기서 리버스로 여성이 이렇게 갈 때 남자가 여성의 가운데로 들어갔잖아요. 네. 그러니까 당연히 우리가 지금 현재 상태를 보면 또 레프트라고 말을 할 수가 없어요. 네. 예, 여기서 여성이 가니까 생기는 현상이거든요. 네. 그때 탑이니까 뱅글뱅글 돌아야 돼서 네. 여기서 이쪽이 바깥쪽이고 이쪽이 인사이드다. 네. 이쪽이 회전량이 훨씬 많다. 네. 회전량이 훨씬 많으니까 이쪽을 잘 받아야 된다. 회전량이 적은 쪽은 인사이드니까 각도는 똑같지만 이동 거리는 바깥쪽이 훨씬 많잖아요. 네. 네. 그러니까 이렇게 이제 회전을 만들어주는 남자의 홀드가 여성에게 전달이 됐었을 네, 때 네. 여성은 그 전달을 잘 받아주려고 노력을 해야지 네. 그걸 피하는 게 문제인 것 같아요. 아, 예. 거기서 CBN 거시면 네. 제가 이런 경우를 많이 봤거든요. 이렇게 예. 안 가져요, 안 돌아져요. 네. 계속 아래로 떨어져 버려요. 네. 예. 이렇게 떠줘야 되는데, 남자가 원하는 양만큼 리드가 되어야 되는데 네. 겉도는 거죠. 네네네네. 그래서 리버스 탑을 잘 하시면 이미 네. 굉장히 잘 추시는 것 같아요. 저는 리버스 탑이 자신 있습니다. 아니, 그 여성분들 제가 만나서 네. 리버스 탑 잘 추시는 분을 보면 예. 항상 잘 추시더라고요. 다른 춤도 다 잘 추세요. 네, 네. 네. 그러니까요. 일단 그러니까 네. 홀드가 좋은 사람이 네. 모든 춤을 잘 추는 것 같고요. 네네네.
팔로워의 역할을 잘해주는 사람이 네네네. 다 되는 것 같아요. 이거는 좀 감각적인 부분이기도 하는 것 같은데 여성분들의 정서가 네. 쑥스러우니까 이렇게 빼요. 그래서 이렇게 자기가 몸이 찌그러져요. 네. 예를 들면 내추럴 탑을 하는데 여자예요. 네. 2, 3, 4 이렇게 들어오면 되는데 네. 2, 3 이렇게 빼고 들어와. 네네네. 계속 이제 이렇게 빼진 네. 상태로 도는 네. 거죠. 네네네. 빼놓으니까 빼놓은 거를 남자가 리드하는 네. 게 남자는 허당이 되고 네. 여성은 리드를 이미 거부했기 때문에 네. 두 사람이 마주보고 배꼽을 마주보고 춤을 추는 게 아니라 이렇게 아웃사이드로 빠진 채로 춤을 추게 되는 네. 어깨가 나란히가 안 된다는 거죠. 네. 그래서 어깨 나란히를 먼저 만들으시면 나중에 내 시선이 이게 틀렸구나를 아시거든요. 네, 어깨 나란히를 안 만드시면 자꾸 아까 말씀하신 대로 이렇게가 돼요. 네. 그러니까 남자가 아무리 노력해도 그리고 남자도 자기가 먼저 이렇게 하셨으면 네. 네, 여성이 아무리 반드시 잘 서 있어도 이상한 리드를 하게 되시는 거죠. 네. 네. 그 문제를 잘 해결하고 그 다음 단계로 넘어갔으면 좋겠는데 네. 뭐 처음부터 잘 될 수는 없고 네. 일단 순서를 좀 빼달라고 회원이 요구하면 네. 그 다음 순서로 가야 되겠죠. 네네네. 네. 그래서 뭐 너무 후덕이나 뭐 이런 거에 네. 예, 뭐 다들 크로스를 하게 되면 네. 선생님 발이 안 나지는데요 이 얘기도 많이 하고요. 네. 또 누구는 노래요 뭐 이런 얘기도 많이 해요. 네. 아니 우선 왼발 오른발이라도 가셔야 돼요 우선은. 예. 그리고 남성이 이렇게 볼로 짚었을 때 네. 회전을 이렇게 만드는 것은 체중 이동할 때 네. 다리에 힘을 가지고 받으란 있어야 얘기죠. 돼요. 예, 받으란 근데 이 얘기예요. 힘을 안 주니까 회전량이 조금밖에 안 나와서 네네네. 우리가 원하는 펜 포지션까지 이렇게 네. 못 오는 경우도 많은 것 같습니다. 네, 맞습니다. 네, 볼에서도 네. 힘이 있어야 되는데요. 네. 그래서 체중 이동이 중요하다라고 얘기하나 봐요. 네. 선생님 우리가 어디까지 했죠? 리버스타까지. 리버스탑까지 네. 했습니다. 그런데 뺀 알레마나를 하지 않았어요. 리버스탑까지만 하고. 네, 리버스탑 했으니까 이제 알레마나 할 차례네요. 네. 펜하고 알레마나. 네. 그런데 아까 오프닝 트위스트에서도 빼먹고 뺀을 얘기도 안 했거든요. 네, 한번 다시 시연을 보여주시고 마무리까지 해주세요. 그럼. 네. 리버스탑을 우리가 보통 들어가면 턴 양이 부족해요. 네. 왜냐면 보통 90도로 많이 배우시기 때문에 이렇게 시작하고 네. 대부분 저 끝으로 끝나요. 네. 네, 근데 그거에 너무 연연해는 안 하셨으면 좋겠어요. 저희도 편하게 하면 뒤로 끝나는데 저희는 이제 앞으로 맞출 수 있으니까 맞추는 네. 거고요. 네, 뒤로 끝나셔도 상관없어요. 여기서 이렇게 4, 2, 3, 4. 보통 이렇게 하면 뒤로 끝나요. 네, 그런데 저희는 여기서 좀 더 돌려서 쓸 수 있다 이거죠. 2, 3, 4, 2, 3, 4, 2, 3, 4. 네, 이거는 이제 자기가 더 돌 수 있냐 없냐의 문제이기 때문에 편하게 하시면 되고요. 다음 2, 3, 4. 네. 여기 선생님 남자가 편하게 했었을 때는 저쪽으로 여자를 보내서 이렇게 펜이 되잖아요. 네네네, 보통 그렇게 됩니다. 그러면은 이제 관객이 저기에 이렇게 앉아 있다라고 네. 했었을 때, 네. 이제 남자의 엉덩이를 보고 관람을 하게 되니까 네. 이렇게 돌려놔서 여자가 이리 왔을 때가 네. 관객들이 봤을 때 아름다울 것 같거든요. 네, 저는 그걸 그래서 선호합니다. 리버스 탑의 회전량이 네. 잘 만들어져야지만 여기까지 여자를 보낼 네. 수 있다라는 게 되네요. 네, 그래서 리버스탑 연습을 굉장히 많이 하셨으면 좋겠어요. 네. 많이 하셔서 오버턴을 조금 하셨으면 네. 합니다. 네. 네. 그래서 마지막에 팬을 가실 때 네. 여기가 너무 서로 커뮤니케이션이 없어가지고 이렇게 멀어져요. 이게 저는 좀 별로 보기가 안 좋더라고요. 네. 그리고 이제 본인들이 되게 네. 중심을 잘 잃어요. 네. 그러고 나면 그 다음 뒤에 텐션이 안 좋아요. 네. 네. 그래서 이제 제가 예전에 배운 그 내용을 얘기 드리면 이렇게 남자랑 여자랑 이렇게 갈 때 여기서 요 오른손하고 이 왼손이 서로 네. 간에 서로 대화를 하셔야 돼요. 네. 꼭 만나라, 세게 당겨라 이게 아니라 예. 서로 지금 밀고 있는지 당기고 있는지 느끼라 이거예요. 예. 느끼고 나서 저쪽으로 열어라. 그러면 예. 전혀 멀어지지 않아요. 네. 예. 근데 느끼지 않고 이게 느끼라는 거는 여자한테 하는 얘기죠? 남자도요. 그러니까 나는 느낄 건데 나는 느낀다는 전제 너 그냥 조건 가지 하에- 말고 날 느끼고 그렇죠, 가라는 그렇죠, 그렇죠. 얘기죠? 네. 이런 경우에요. 예. 선생님이 계시면 네. 제가 네. 여자를 해볼게요. 네. 자, 이 여성은 느낀 거라고 얘기할 거예요.
자기가 프레임을 만들었으니까. 굉장히 센 힘으로 저를 끌고 가네. 네네네. 그거지 절대로 이 남성을 느꼈다라고 얘기하잖아요. 남성이 요 정도 갔으니까 여기에 맞춰서 이렇게 가주면 이 다음이 거리가 멀지 않거든요. 네. 네, 딱 맞아요. 네. 그런데 여기서 오케이. 난 잘 배웠으니까. 그래서 굉장히 큰 걸음으로 가니까 제가 이렇게 끌려가네요. 네, 근데 선수들은 보통 큰 걸음을 가잖아요. 네. 네, 근데 그거에는 함정이 있었어요, 사실은. 큰 걸음을 갈 때는 남자도 원래 이쪽으로 가야 되는데 여기서 이렇게 여성한테 따라 붙었습니다. 아, 네. 네, 따라 붙을 때는 여성 엄청 크게 가주세요. 그냥 못생겨도 되니까. Yes. 네, 가세요. 시작. 아무리 따라- 크게 가도 저는 따라 붙죠. 야, 이게 선수들이 할 수 있는 바리에이션은 이렇게도 한다라는 거죠. 네네네네. 차차차 따라가서 이렇게 했던 것처럼. 네네네네. 야. 그것도 안 된다면 3부터 따라갈 수도 있다 이거죠. 네네. 네, 근데 이제 보통 이제 저희가 학원에서 배우면 네. 2 뒤로, 3는 앞으로 여성이 가든지 말든지 네. 보통 이걸 많이 하잖아요. 네. 그래서 그게 아니고 서로 간의 커뮤니케이션이 3에서 네. 2, 3. 그러니까 여성이 멀어질 수가 없어요. 이때 네, 이미. 네. 그래서 4. 네. 네. 그래서 제발 이 싸움을 안 하셨으면 꼭 나오는 문제이기 때문에 제가 말씀드리는 거예요. 오픈힙 트위스트에서 펜으로 갈 때와 네. 지금 또 오픈 아웃에서 이렇게 네. 펜으로 보낼 때 네. 그 여성들이 흔히 하는 실수 중에 네. 여성들이 좀 급해요. 회전이. 그래서 네네네네. 2, 3 하고 네. 미리 돌아놓고 4 해요. 네네네네. 어, 그게 언더로 네. 도우셨다 이거예요. 네. 원래 팬은 예. 사실은 팬 포지션이잖아요. 네. 팬 포지션이라서 이 포지션을 만들기 때문에 돌았다고 해서 틀렸다라고 말하면 예. 좀 그렇다고요. 틀린 예. 춤은 없어요. 네, 조금 네, 네. 덜 이쁜 춤은 있는데, 네, 언더로 도시면 그렇게 돼요. 근데 보통 백워드로 이제 배웠기 때문에 보통 그렇게 하시는데, 네. 저는 거기서는 예. 발상을 전환해야 된다고 생각을 해요. 네. 위에 예쁜 아름다운 그림을 그리셔야지 네. 아래 푸덕에 너무 집중하셔가지고 네. 푸덕도 중요해요. 중요하지만 펜은 포지션, 위치 관계, 그 다음에 펜의 아름다운 모양을 말한 게 그 이름이잖아요. 네. 안 그러면 그냥 앞뒤 스텝 이렇게 얘기해야지 네. 펜이라는 말을 붙였을 때는 이미 그 모양. 네. 그래서 여성이 이렇게 갈 때 여기서 언더로 먼저 돌면 이미 모양이 좀 깨져요. 네. 그게 아니라 여기서 포워드로 갈 수도 있고 사이드로 갈 수도 있지만 여기서 어퍼바디가 상체가 하체보다 네. 먼저 돌아서 해주셔야 열리지 않나. 근데 이렇게 하시는 분들도 되게 많아요. 정확히 백워드를 하시기 때문에. 네. 네, 근데 이제 그런 경우는 서로 텐션에 집중한 거고. 네. 저는 펜은 좀 열으셔야지 네. 그 다음이 편하지 않나. 보기에도 편하고. 네. 여성의 펜을 네. 열었던 게 좀 네. 보기에도 편하고. 네. 여는 것은 관객들에게 좀 서비스를 주는 것 같기도 하네요. 네. 그런데 또 그렇다고 해서 남성과 대화를 안 한 거 아니잖아요. 네네네. 우리 선수는 대화를 하고 있으면서도 팬하고도 대화를 나눈 거죠. 네네네네네. 네. 이게 이렇게 웍에서도 그러니까 정확한 웍을 하면서 남성하고 교감을 하고 대화를 나누고 자기 할 일도 네. 하고 그렇죠. 예, 네. 이런 얘기인 것 같습니다. 네. 저리 좀 가고 싶은데. 그쪽에 있어도 되고 이쪽에 있어도 되고. 네. 여성을 하다 보니까 그쪽으로 네. 갔는데, 네. 저희 좋았어요. 펜 포지션에서 이제 알레마나 크로지프트로 이제 가야 네. 됩니다. 네.